누우면 코가 목 뒤로 넘어가 기관지를 자극하고 밤에는 기온이 낮아져 기관지가 수축하기 때문입니다. 자는 동안 기관지에 고여있던 가래를 뱉어내기 위한 정상적인 반응인 경우가 많습니다. 크롭 증상일 수 있습니다. 상기도가 부어 숨길이 좁아진 것이니 호흡 곤란 여부를 잘 살펴야 합니다. 기관지가 좁아졌다는 신호입니다. 천식이나 모세기관지염일 가능성이 있으니 청진이 꼭 필요합니다. 소아는 감기가 반복되거나 알레르기 비염, 충농증 등으로 기침이 길어질 수 있습니다. 3에서 4주 이상 지속되면 정밀 검사 필요합니다. 아이들은 구역 반사가 예민해 심한 기침 시 위내용물이 역류하기 쉽습니다. 구토 자체보다 탈수를 주의해야 합니다. 기침과 함께 고열이 지속되고 숨소리가 거칠며 아이가 축 늘어진다면 폐렴을 의심하고 엑스레이 검사를 고려해야 합니다. 기침은 가래를 내보내는 방어 기제입니다. 억지로 멈추기보다 원인 질환을 치료하며 서서히 줄여가는 것이 중요합니다. 대부분의 감기는 바이러스성이라 항생제가 필요 없지만 세균성 합병증 폐렴, 중이염, 부비동염이 의심될 때는 처방대로 복용해야 합니다. 네뷸라이저는 약물을 폐까지 직접 전달해 효과적입니다. 다만 반드시 의사의 처방에 따른 약물을 정확한 용량으로 사용해야 합니다. 패치는 기침을 직접 멈추는 약이 아니라 기관지를 넓혀 숨쉬기 편하게 돕는 보조제입니다. 일부 콧물약이나 기침약 성분 때문에 졸음이 올 수 있습니다. 아이가 너무 힘들어하면 처방을 조절할 수 있습니다. 습도를 50에서 60%로 유지하면 가래 배출에 큰 도움이 됩니다. 단, 가습기 청결이 무엇보다 중요합니다. 공기가 탁하면 기침이 더 심해집니다. 아이를 다른 방에 있게 한 뒤 직접 찬바람이 닿지 않게 자주 환기하는 것이 좋습니다. 미지근한 물을 자주 마셔 호흡기 점막을 촉촉하게 유지하는 것이 최고입니다. 상체를 약간 높여주면 코가 뒤로 넘어가는 것을 줄여주어 밤 기침 완화에 도움이 됩니다. 손바닥을 오목하게 모아 등을 가볍게 톡톡 두드려주면 폐에 고인 가래가 떨어져 배출되기 쉬워집니다. 함몰 호흡이라고 하며 숨쉬기가 매우 힘들다는 신호입니다. 즉시 응급실로 가야 합니다. 산소 공급이 부족할 때 나타나는 청색증입니다. 매우 위험한 상황이니 즉시 119를 부르거나 응급실에 가야 합니다. 열이 없더라도 아이가 숨쉬기 힘들어하거나 기침 때문에 잠을 전혀 못 자고 물조차 못 마신다면 진료가 시급합니다. 아이 곁 서화과였습니다. 더 궁금한 건 댓글로